আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আজকে আমিও খুবই বেশি ভালা আছি। এন্ড গাইজ, রমজান মাস অলরেডি ঢুকি গেছে এন্ড আজকে অইলো গি আমরা সবাই প্রথম রোজা রাখছি। এন্ড আজকে হয়তো বা গাইজ, ভ্লগর মাঝে মাত কম অইবো, কজ রোজা রাখিয়াও যেতা মাতইন না। বাট আমার চিন্তা ভাবনা অইলো গি আজকের রোজাটা, আজকে আমার ইফতারটা অইলো গিয়া পড়ছে লালাবাজার। এন্ড চিন্তা করলাম প্রথম রোজা, প্রথম রোজায় শহরর মতিগতিটা কিতা। এন্ড আমি যেহেতু একটু দূরই যাইরাম, তাইলে একটা মোটো ভ্লগ কেনে না আমি করি, মানে মোটো ভ্লগটা করলে আপনারা এনজয় করতা পারবা, দেখতা পারবা আজকের অবস্থাটা। এন্ড আমি চেষ্টা করমু আজকেই এই ভ্লগটা আপলোড দিতে, আর ইনশাল্লাহ চেষ্টা করলে হয়তো আজকেও আপলোড দিতে পারমু। সো আজকের ভ্লগটা অইতে যার খুবই সুন্দর এন্ড খুবই ইন্টারেস্টিং। এন্ড বর্তমানে আমি আছিলাম গিয়া বুলাই মিলটা ক্রস করছি এন্ড সামনে শাহপরান। So short short কয়েকটা ক্লিপ লইমু and then direct আমরা অইলো গিয়া লালাবাজারর উদ্দেশ্যে রওনা দিমু। সো সব লগে থাকউক্কা এন্ড এনজয় করউক্কা। আজকে ভাই প্রথম ইফতার অইলো গিয়া আমার লালাবাজার। বর্তমানে লালাবাজার যাইমু। সো আজকে পেট্রোল লই, অকটেন না। তেল ভরা ডান, এখন অইলো গি আমরা টানোর টান যাইমু গি গন্তব্যত। সো গাইজ, দেখতে দেখতে আমরা এই মুহূর্তে আছি উপশহরর ভিতরে, আর বর্তমানে আছি আমরা ই ব্লকো। আর আজকে আসলে প্রচুর মানে মানুষ দেখা যার রাস্তাত, বাট গাড়ি ঘোড়া খুবই কম দেখা যার আজকে, কারণ আজকে কুনু জাগাত আমি জ্যাম পাইছি না, বাট মানুষর চলাচল প্রচুর হিউজ পাওয়া গেছে। আর সবথেকে মজা লাগছে ওটাও যে কুনু জ্যামে আজকে আমারে পাইছে না, বাট এখন ভ্লগর মাঝে কওয়া আরম্ভ করলাম নি, এখন দেখি হালকা হালকা জ্যাম লাগি যার লাগের। ইটা আসলে জ্যাম না, ইটা চলতি অবস্থায় আছে। তো আমরা অইলো গিয়া নয়াপুলে দিয়া যাইমু, এর লাগি কইলাম তাইলে ভ্লগটা অউ জাগাত স্টার্ট করি। আর আজকে হি জাগার আগর কুনু ক্লিপ লইছি না, অউ কারণে, কারণটা অইলো গিয়া আপনারা সবসময় সচরাচর আমার ভিডিওর মাঝে এই ক্লিপগুলা দেখইন, এর লাগি কইলাম না আজকে তাইলে ইতা ক্লিপ দিয়া হুদা সময় নষ্ট করিয়া লাভ নাই। আজকে আমরা একটু ডিফারেন্ট কিছু ক্লিপ দেখি। তো আমরা দেখতে দেখতে আসলে হাটর সামনে আইছি, বাম সাইডে অইলো গি হাট। আর দেখি, যাইতে থাকি। যে সময় ছোট থাকতে সবে উঠে কইতা নানি, "ও, নয়াপুলেদি গেছি।" আমি মনে করতাম নয়াপুল বলতে মনে হয় অইলো গি আমরা কাজীবাজার ব্রিজ। বাদে কই, ইখান তো বহুত আগে থাকি, ছোট থাকতে থাকি দেখি আইরাম। তো ইখান কেমনে নয়াপুল? ইখান তো অতদিনে পুরান অই গেছে। পরে দেখলাম না, মানষে নয়াপুল কইতে কইতে ইখানর নামও নয়াপুল বানাইলিছে। তো আমরা এখন বর্তমানে নয়াপুলর উপরে আছি, সুরমা নদীর উপরে। আমরার তিনটা ব্রিজ আছে সিলেটর মাঝে, একটা অইলো গি কিন ব্রিজ, একটা অইলো গি নয়াপুলর যে ব্রিজটা এখন বর্তমানে আমি আছি, আর একটা অইলো গি শাহপরান ব্রিজ। তিনোটা ব্রিজ অইলো গি আমরার সুরমা নদীর উপরে দিয়া গেছে, মানে সুরমা নদীটা পারাপারর লাগি। একটা অইলো গি সিলেটর একটা প্রবেশ মুখ, আবার বাইরেও বারইন। সো তিনটা প্রবেশ মুখ আমার দেখা মতো আছে আর কি। এর মাঝে একটা অইলো গি কিন ব্রিজ, একটা অইলো গি আপনার শাহপরান ব্রিজ, আর একটা অইলো গি নয়াপুল। সো এগুর আর কুনু নাম আছে নি, অবশ্যই থাকার কথা, বাট আমি আসলেও জানি না। আমি নয়াপুল নামেও হারা জীবন হুনিয়া আইরাম, বাট কুনু না কুনু একটা তো নাম থাকার কথা। দেখউক্কা, কুলান ফাতাইর করইন, অউ অইলো গিয়া আমরার রাস্তার অবস্থা। আর ই জাগাত গাইজ, ই রাস্তাত অইলো গিয়া আপনারার হবিগঞ্জ টু সিলেটর বাসর কিন্তু হেডম খুব বেশি, কারণ তারার যত বাস অইলো গি হবিগঞ্জ থাকি সিলেট আইয়া ঢুকে। আর বাদ বাকি বাস অকল আছে যেগুলা সিলেটর বারে যায়, যেমন শ্যামলী, এনা, হানিফ, তারপরে green line, London express, ও সবগুলা। আমরা সাউথ সুরমা ফিলিং স্টেশনর সামনে। আর দেখি আমরার কেমন সময় লাগে। আর ট্রাই কররাম একটা ব্যাটারি দিয়া ভ্লগটা কাভার দিলাইতাম। তো ব্যাটারি বদলানি মানে আমার পুরা হেলমেট খুলা, সেট আপ খুলা, খুলিয়া ব্যাটারি চেঞ্জ করা, একটা বহুত বড় একটা প্যারা। সো ই প্যারাটা আমি আসলে নিতাম চাইরাম না। তো আমরা এখন আছি অইলো গি আব্দুস সামাদ চত্বর, আব্দুস সামাদ আজাদ চত্বর আর কি। আর ডাইন সাইডে দেখলাম আমরা সিলেটর হোয়াইট হাউস খ্যাত কুশিয়ারা কনভেনশন হল, যেটা আমরা সিলেটর বর্তমানে ফেমাস অ্যান্ড সব থেকে মানে লাক্সারিয়াস অ্যান্ড বিশাল একটা কনভেনশন হল। তো যাই হোক, আমরা এখন সোজা যাইমু। আর ই জাগাত আসলে রাস্তা কয়েকদিন আগে নতুন রাস্তা অইছিল, পাত্থরগুলা খুব খাড়া খাড়া আছলো, এখন দেখলাম কিছুটা বইছে, বইছে অউ কারণে গাড়ি ঘোড়া তো চলে হিউজ, মানে ই রাস্তাত তো সব হাইওয়ের গাড়ি ঘোড়া চলে। সো আমরা আছি বর্তমানে তেলিবাজার, এন্ড তেলিবাজার থাকি অউ যে ডাইন, ইটার লাগি একটা বাইপাস পড়ছে, অউ যে ডাইন সাইডে রোড, অউ সামনে লগে গাইজ গাড়ি যে আমরা গাড়ি যে রেজিস্ট্রেশন করি বা রেজিস্ট্রেশনর লাগি জমা দেওয়ার বাদে অউ জাগাত আনিয়া কিন্তু গাড়িটারে শো করানি লাগে। অউ জাগাত গাড়ি দেখইন, গাড়ির নাম্বার টাম্বার সব মিলাইয়া দেন অইলো গিয়া কাগজর লাগি কনফার্ম হয়। তো আপনারা অনেকে হয়তো জানতা না, আজকে জানলা, আর অনেকে হয়তো জানইন। আসলে আমি যে জায়গা যাইতাম আমার আত্মীয়র বাড়িত, সো এই জায়গাটা অইলো গিয়া এমন একটা রাস্তা, মেইন রোড থাকি ডাইনেদি ঢুকছে, বাট আমি একবার গেছিলাম, এখন আজকে আইডিয়ার উপরে আমার যাওয়া লাগবো। আসলে আমি পুরাপুরি শিওর নায় যে সঠিক রাস্তা যাইতে পারবো নি, বাট জনি ভাইর আইডিয়া একটু হইলেও একুরেট থাকে, তো চিন্তা ভাবনা আছে আমরা যাইতে পারবো। এন্ড আমরা আসলে লালাবাজার যাওয়ার আগে পড়ছে জায়গাটা, আগে ডাইনে দিয়া রাস্তায়, তো আমরা তুকাইতে অইবো আসলে। তো বাজারো আইছি, বাট রাস্তাটা তো মনে হয় ভালাই আইছি, sure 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 ভালাই আইছি। প্যারা নাই চিল, প্যারা নাই চিল, আবার আমরা পিছে যাইতে অইবো, মেবি হয় আবার পিছে যাইতে অইবো। আমি বুঝছিলাম, এই যে টানটা দিছি, আমি বুঝছিলাম যেন জায়গাটা ফালাই আইমু। সো আমরা এখন পিছনের দিক দিয়ে আবার যেতে হবে, যেতে হবে। সো গাইজ, আমি রাস্তাটা তুকাইয়া পাইলিছি, এন্ড অইলো গিয়া মোটামুটি সামনের সাইড দেখি আইডিয়া করিলিছি ভিতরেদি অইবো। এখন ভিতরেদি গিয়া আসলে হয় একটা রাস্তা আছে, একটু কনফিউশন থাকতেও পারে, আর গ্রামর পরিবেশ তো গাইজ কত মজা লাগে, দুই সাইডে দিয়া ধান, মাঝখানে দিয়া রাস্তা, শ্বাসটা নিতেও একটা মানে ভালা লাগে, মানে মনে হয় যে একটা পিওর অক্সিজেন নিলাম। তো আমরা একবারে নয়াপুলর এই সাইড থাকি এক শুটে জাগাত আইছি এক ব্যাটারিয়ে। আল্লাহ জানে ব্লগটা কতখান লম্বা অইতো যার, বাট ওয়েদারটা জোস, জোস। রাস্তা কি তখটা নিবে না ওটা? শিট, রাস্তা মেবি ভুলিয়া তুই আইছি। রাস্তা ও বামরটা। সো গাইজ, রাস্তা আসলে অকটা, আমরা গেছি গি ভুলে ভুলে অকটা বায়। একটু একটু কনফিউশন আছে, এগু আসলে কনফিউশন আছে, আমি রাস্তা অকটা নি, বাট মনর যেন অকটা অইবো। ঠিক আছে, রাস্তা ঠিক আছে। So guys, thank you আপনারা অত সময় ব্লগটা দেখার লাগিয়া। অ্যান্ড আমি মোটামুটি আন্দাজ করি দিতে পারছি, আমার আর বেশি নাই, হালকা সামনে গেলে আমার গন্তব্য আমি পৌঁছাই দিমু। তো যারা যারা ভিডিওটা দেখছেন, thank you so much. আপনার লগে আমার দেখা অইবো নেক্সট কোনো ব্লগ, নেক্সট কোনো জায়গাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।